Hey food lovers, welcome back to my channel. It's me Priyanka. Iroju man channel lo tandoor chicken pizza ela prepare chesukovalo chustanu. Chala easy ga prepare chesukochu. Usual ga pizza challaga ayin tarvata gattiga ayipothundi kada. Chinna chinna tips paatistu challaga aina kuda chala soft ga mettaga unde ee pizza ela prepare chesukovalo. Mari late cheyakunda chusedama. Let's get into the video. फर्स्ट मनम पिज्जा दो प्रिपेर चेसुकुंदामु दीन कोसम ओक बौल लो हाफ टी स्पून साल्ट वेसुकुंटुन्नानु टू टेबल स्पून पंचदार वेसुकुंटुन्नानु वन टेबल स्पून ड्राई ईस्ट वेसुकुनी गोरवेच्चनी नीळ्लु वेसुकुंटुन्नानु मनकी ईस्ट अनेदि एक्टिवेट अवुतुंदि ओक 5 मिनिट्स पक्कन पेट्टेस्ते 5 मिनिट्स तर्वात दीनिलोकि 3 कप्स मैदा याड चेस्तुन्नानु ओक कप मैदा ओक पिज्जा वस्तुंदि नेनु 3 कप्स मैदा वेसुकुंटुन्नानु काबट्टि पिज़्ज़ा बेस 3 वच्चाई इप्पुडु इंदुलोने 1 टेबल स्पून आयिल अलाने 1 टेबल स्पून ओरिगानो वेसुकोनी ओकसारी मोत्तमंता कलिसेटट्टु फस्ट ओक ड्राई ड्राई गा मिक्स चेसुकुंटुन्नानु तर्वात इंदुलोकी 3 टेबल स्पून मिल्क पौडर वेसुकुंटुन्नानु मिल्क पौडर वेसुकोवडं वल्ल बेस अनेदि चाला टेस्टीगा उंटुंदि सॉफ्ट गा वस्तुंदि पिज़्ज़ा बेस कूडानी कोद्दी कोद्दीगा वाटर याड चेसुकुंटू मनम पिज़्ज़ा दो प्रिपेर चेसुकुंदामु इला मिक्स चेसुकुंटू मध्य मध्यलो कोद्दी कोद्दीगा आयिल याड चेसुकुंटू अला 4 टेबल स्पून आयिल वेसुकुंटू मिक्स चेसुकुंटू उंडाली आयिल मोत्तम ओकेसारी वेयकुंडा कोद्दी कोद्दीगा याड चेसुकुंटू मिक्स चेसुकोवाली मनकी पिज़्ज़ा दो प्रिपेर अयिपोयिंदि कदा इप्पुडु दीनिपैन कोद्दीगा आयिल अप्लाई चेसुकुनि दीन्नि मिनिमम 1 अवर् पाटु पक्कन पेट्टेसुकुंदामु ई लोपु मनम तंदूरी चिकेन प्रिपेर चेसुकुंदामु दीन कोसम बोनलेस चिकेन पीसेस तीसुकुनि चिन्न चिन्न मुक्कलुगा कट चेसुकुन्नानु नेनु 1/2 किलो चिकेन बोनलेस पीसेस तीसुकुंटुन्नानु वीटिनि शुभ्रंगा वाश चेसि पेट्टेसुकुन्न तर्वात दीनिलोकि ओक अर चेक्क निम्मकाय वेसुकुंटुन्नानु अलाने 2 टेबल स्पून्स तंदूरी मसाला पौडर वेसुकुंटुन्नानु तंदूरी मसाला एला प्रिपेर चेयालो नेनु आल्रेडी मन चानल लो चूसानु लिंक डिस्क्रिप्शन लो पेडतानु ओकसारि चेक चेयंडि 1 टी स्पून जिंजर गार्लिक पेस्ट वेस्तुन्नानु 2 टेबल स्पून कर्ड वेस्तुन्नानु अलाने रुचि की सरिपड़ा साल्ट कोद्दिगा कारं वेसुकुनी मोत्तमंता मिक्स अयेटट्टु मंचिगा मिक्स चेसुकुंटुन्नानु इला मिक्स चेसुकुन्नाम कदा इप्पुडु दीन्नि ओक 30 मिनिट्स पाटु मैरिनेट चेसुकुंदामु ई लोपु मनं इंस्टेंट गा पिज्जा सॉस एला प्रिपेर चेसुकोवालो चूपिस्तानु दीनि कोसम सन्नगा कट चेसुकुन्न वेल्लुल्लिनि 2 टेबल स्पून तीसुकुंटुन्नानु अलाने ऑरिगानो तीसुकुंटुन्नानु मनकि బైట పిజ్జాస్ లో ఇస్తారు కదా సీజనింగ్ ప్యాకెట్స్ నేను ఆ ప్యాకెట్స్ యూస్ చేస్తున్నాను మీది అవి అవైలబుల్ గా ఉంటే వేసుకోండి లేదంటే ఆర్గానో వేసుకోండి చిల్లీ ఫ్లేక్స్ వేస్తున్నాను కొద్దిగా టొమాటో కేచప్ 2 టేబుల్ స్పూన్స్ వాటర్ వేసుకుని మొత్తం అంతా మిక్స్ చేసుకుంటున్నాను మనకి ఇన్స్టెంట్ గా పిజ్జా సాస్ అనేది ప్రిపేర్ అయిపోయింది ఇప్పుడు మనం మారినేట్ చేసుకున్న చికెన్ ని ఫ్రై చేసుకుందాము దీనికోసం ఒక కడాయిలో 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని హీట్ చేసుకోవాలి ఆయిల్ హీట్ అయిన తర్వాత ఒకదాని తర్వాత ఒకటి చికెన్ పీసెస్ వేసుకుంటూ ఫ్రై చేసుకోవాలి చికెన్ పీసెస్ టచ్ అవ్వకూడదు యాక్చువల్ గా చికెన్ పీసెస్ ని గ్రిల్ pan మీద ఫ్రై చేస్తే దీని టేస్ట్ ఇంకా బాగుంటుంది నా దగ్గర గ్రిల్ pan అవైలబుల్ గా లేదు కాబట్టి నేను నార్మల్ pan లోనే చికెన్ పీసెస్ ని ఫ్రై చేసుకుంటున్నాను మనకి నెమ్మదిగా చికెన్ పీసెస్ అనేవి ఫ్రై అయిపోతున్నాయి కదా ఇది ఫ్రై అయిన తర్వాత తీసి పక్కన పెట్టేసుకుందాము ఇప్పుడు పిజ్జా దో తీసుకుందాము 1 అవర్ పాటు మంచిగా మిక్స్ చేసుకొని పక్కన పెట్టేసుకున్నాం కదా పిజ్జా దో 1 అవర్ కి పిండి క్వాంటిటీ అనేది డబుల్ అయ్యింది చపాతీ దోలా గట్టిగా కాకుండా కొద్దిగా వాటర్ ఎక్కువ వేసుకొని స్టిక్కీ స్టిక్కీగా తో ప్రిపేర్ చేసుకోవాలి ఎందుకంటే ఇలా ప్రిపేర్ చేసుకోవడం వల్ల స్టిక్కీ స్టిక్కీగా ప్రిపేర్ చేసుకోవడం వల్ల మనకి పిజ్జా బేస్ అనేది చాలా మెత్తగా సాఫ్ట్ గా వస్తుంది ఈవెన్ అది చల్లగా అయినా కూడా మనకి పిజ్జా బేస్ సాఫ్ట్ గానే ఉంటుంది గట్టిగా అవ్వదు ఇప్పుడు పిండిని 3 ఈక్వల్ పార్ట్స్ లో డివైడ్ చేసుకొని పక్కన పెట్టేసుకోవాలి కిచెన్ ప్లాట్ఫామ్ మీద దీన్ని ఒక 5 మినిట్స్ పాటు మంచిగా మసాజ్ చేసుకోవాలి ఇలా మసాజ్ చేసుకున్న తర్వాత కొద్దిగా ఫ్లోర్ వేసుకొని చపాతీలాగా రోల్ చేసుకోవాలి ఒక ప్లేట్ తీసుకుని దీని మంచి షేప్ వచ్చేసేలాగా ప్రిపేర్ చేసుకోవాలి ఇలా ప్లేట్ తో ప్రెస్ చేయడం వల్ల మనకి పిజ్జా లాగా రౌండ్ షేప్ అయితే వచ్చేసింది కదా చక్కగానే ఇప్పుడు ఒక ప్లేట్ కి ఆయిల్ అప్లై చేసుకుని పైన బటర్ పేపర్ పెట్టేసుకోవాలి ఇలా బటర్ పేపర్ పెట్టుకున్న ప్లేట్ మీద ఈ పిజ్జా బేస్ అనేది పెట్టుకుంటున్నాను నేను ఇప్పుడు ఫోర్క్ తో బేస్ మొత్తం డాట్స్ పెట్టేసుకోవాలి ఇలా డాట్స్ పెట్టేసుకున్నాం కదా ఇప్పుడు దీనిలోకి పిజ్జా సాస్ మొత్తం అంతా ఈవెన్ గా స్ప్రెడ్ చేసుకోవాలి
पिज्जा सॉस स्प्रेड चेसुकुन्न तर्वात दीनिलोकि चीज तुरुमुकोवाली मोत्तमंता कवर अयेटट्टु चीज मंचिगा स्प्रेड चेसुकोवाली चीज ग्रेट चेसुकुन्न तर्वात टोमेटो कैप्सिकम पीसेस नि ఈ పిజ్జా బేస్ మీద పెట్టుకోవాలి క్యాప్సికమ్ కూడా పెట్టేసుకుంటున్నాం కదా ఇప్పుడు ఫైనల్ గా మన తందూరి చికెన్ పీసెస్ ని ఈ పిజ్జా మీద మొత్తం అంతా ఈవెన్ గా స్ప్రెడ్ చేసుకోవాలి చికెన్ పీసెస్ కూడా వేసేసుకున్న తర్వాత ఇప్పుడు పైన ఇంకొద్దిగా చీజ్ ని గ్రేట్ చేసుకోవాలి మీ టేస్ట్ ని బట్టి మీకు నచ్చితే దీనిలోకి పన్నీర్ కూడా యాడ్ చేసుకోవచ్చు చీజ్ వేసేసుకున్నాం కదా పైన కొద్దిగా ఆరిగానో స్ప్రింకిల్ చేసుకోవాలి ఆరిగానో గాని మిక్స్డ్ హెర్బ్స్ గాని స్ప్రింకిల్ చేసుకోవాలి ఇప్పుడు 10 నిమిషస్ పాటు ప్రీ హీట్ చేసుకున్న కడాయిలో ఈ ప్లేట్ ని పెట్టేసుకుంటున్నాను ఖచ్చితంగా 10 నిమిషస్ ప్రీ హీట్ చేసుకోవాలి ఇలా చేసుకుంటేనే మనకి పిజ్జా అనేది పర్ఫెక్ట్ గా వస్తుంది ఇప్పుడు 10 నిమిషస్ లో ఫ్లేమ్ మీద 10 నిమిషస్ మీడియం ఫ్లేమ్ మీద పెట్టుకోవాలి ఫస్ట్ నేను 10 నిమిషస్ మీడియం ఫ్లేమ్ మీద స్టవ్ మీద పెట్టుకున్నాను 10 నిమిషస్ తర్వాత మనకి చీజ్ అనేది నెమ్మదిగా మెల్ట్ అయ్యింది చూశారు కదా ఇప్పుడు ఇంకొక 5 నిమిషస్ లో ఫ్లేమ్ మీద పెట్టేసుకొని స్టవ్ ఆఫ్ చేసుకుంటున్నాను అంతే చాలా యమ్మీ యమ్మీ టేస్టీగా ఉండే మనకి పిజ్జా అనేది రెడీ అయిపోయింది చికెన్ తందూరి పిజ్జా రెడీ అయిపోయింది బయట ఎంతో ఖర్చు పెట్టుకొని చేసే పిజ్జా ఇప్పుడు ఈజీగా మనం ఇంట్లోనే ఈజీగా ప్రిపేర్ చేసుకోవచ్చు కదా ఇంకెందుకు లేట్ మీరు కూడా ఒకసారి ట్రై చేసి మీ ఇంట్లో వాళ్ళందరికీ కూడా టేస్ట్ చూపించేసి మీకు ఎలా వచ్చిందో నాకు కామెంట్ చేసి చెప్పండి ఈ వీడియో మీకు నచ్చినట్లయితే ఒక లైక్ ఇచ్చేసేయండి అలానే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్కి కూడా షేర్ చేయండి థ్యాంక్స్ ఫర్ వాచింగ్